నమ్మేలాగా లేదే నీకు నాకు నేడి స్నేహం ఎంతో కొత్తగుందే నీతో పాటు నాకీ పయనం మనసులతో మనమెళ్ళే దూరం ఇది వరకు కనలేది దూరం. ఈయనే నాన్నగారు, ఈవిడ మా అమ్మ. ఇది మా కజిన్స్ అందరూ ఫుల్ గ్యాంగ్ ఒకే చోట మీట్ అవ్వడానికి వెళ్ళినప్పుడు తీసిన పిక్. ఇది నాన్నగారి తరఫున రిలేటివ్స్ ది. ఇవిడే నా ఫేవరెట్ టీచర్. వాళ్ళు సీట్లు మారు కూర్చోవడం తప్పేం కాదు, మాకు కూడా మారు కూర్చున్నావా? ఇలాగా ప్రతి నిమిషం ఇలా ప్రయాణించని ఇరువురితో ఇప్పుడీ కాలం తరగని జ్ఞాపకాలు జూలై 2, 2015 ట్యూస్డే మధ్యాహ్నం 2 గంటల 30 నిమిషాలకి స్నేహం సరదాలే పంచే సరాగాలతో మొదలవని ఇక తుళ్ళింతలే ప్రతికలని వలేసిలాగుతూ మనం నిజం చేద్దామా మనసులనే కలిపే ఈ దూరం ఇది వరకు కనలేది దూరం. ఈ అమ్మాయి ఎవరితో మాట్లాడుతుంది? ఈ విషయం ఎంతమంది అడిగారో తెలుసా? తన పుస్తకాలు. నేను బుక్ ఒకసారి చూడొచ్చా? అయ్యో, అలాంటిదే చేయకు, చంపేస్తుంది. అవును, మీరు ఎలా ఫ్రెండ్స్ అయ్యారు? దియా, దేవి, దర్శిని పేర్లు తెలుసుకోగానే డిసైడ్ అయ్యా నెక్స్ట్ 4 years మేము బెస్ట్ ఫ్రెండ్స్ గా ఉండాలని. పేర్ల వల్ల? నిజం చెప్పాలంటే మేమంతా ఓ ఫ్యామిలీలా అయిపోయాం. నన్నే తడుపుతున్న జల్లులు దూకే నీ తరగని నవ్వులా మనమిలా చేరువై మలుపు ఏదో కదా నమ్మేలాగా లేదే నీకు నాకు నేడి స్నేహం ఎంతో కొత్తగుందే నీతో పాటు నాకీ పయనం మనసులతో మనమెళ్ళే దూరం ఇది వరకు కనలేది దూరం. నచ్చిందా? ఇదా? కమ్, గోవాలో ఇలా కాదు డ్రెస్ చేసుకోవాల్సింది. విప్పే